సిచ్యువేషన్ కరెక్ట్. ఒకవేళ అమ్మాయి తప్పుంటే అమ్మాయి ఇంగ్లీష్ లో డిఫెన్స్ సిచ్యువేషన్ 2 పదాలు వచ్చి కదా అని మధ్యలో ఆన్ అనే పదం పెట్టుకోకు. ఆ ఆన్ లోనే అందరు ఉంటారు ఇక్కడ. నువ్వమ్మా అన్నా ఈ సైడ్ ఎక్స్పెక్టేషన్స్ ఉంటుంది, ఈ సైడ్ కూడా ఎక్స్పెక్టేషన్స్ ఉంటుంది. ఈ సైడ్ 100 ఉన్నాయి. ఎక్కడన్నా 100 సరే 100 ఏంటి చెప్పు. అవే హక్కులు ప్రేమ ఎక్కడ సరే ఇవ్వండి. హక్కులు ప్రేమ ఇవ్వకుండా ఏంటి రిలేషన్షిప్? సత్య రిలేషన్షిప్ అరే ఒక్కసారి దొరక్క సైలెన్స్. దొరక్క ఏదో పెళ్ళాం ఏదో అందు కదా అని కోపంలో లాస్ట్ ఉన్నవన్నీ బయటికి తీసుకుంటే తీయండి. చెప్పు. వీళ్ళు అడుగుతారు కదా, మేము ఇచ్చేస్తాము. ఇచ్చిన తర్వాత మేము అడిగాను కాబట్టి ఇస్తున్నారా, వద్దు నాకు అంటారు. నువ్వు ఎప్పుడు చేస్తావు అది? మీరు అడగకుండా మేము వంటలు చేస్తాం, పనులు చేస్తాం. మీరు అడిగానే చేస్తున్నామా? అరే ఇప్పుడే దొరికిందిరా. అరగెత్తుకుంటూ వచ్చి కాలు దగ్గర పడిపోవడం అంటే ఏం తెలుసా? మేము వంటలు చేస్తాం, అది చేస్తాం, ఇచ్చేస్తాం. అది పెండ్లి అయిన తర్వాత పెండ్లికి రిలేషన్ ఉన్నప్పుడు వంటలు చేయాలి, అది చేయాలి, ఇంటికి బట్టలు మడత పెట్టి అంటులతో అన్ని చేశాను. ఎందుకు చేసా? తిరిగి ఎక్స్పెక్ట్ చేశాను కదా. ఎవరు చేయమని